އަގްވާމީ ގޮތުން ފާހަގަކުރާ އެންޓި ކޮރަޕްޝަން ދުވަހުގެ މި ހާއްސަ ޕްރޮގްރާމަށް އެންމެހާ ބޭފުޅުންނަށް ވެސް މަރުޙަބާ ދަންނަވަން. މި ޕްރޮގްރާމާއެކު ބައްދަލުކޮށްލީ އަޅުގަނޑު އިދްހާމް ނައީމް. މި ޕްރޮގްރާމަކީ މިއަދު މި ފާހަގަކުރަމުންދާ ބައިނަލްއަގްވާމީ އެންޓި ކޮރަޕްޝަން ދުވަހާ ގުޅޭ މައުލޫމާތު ތިބޭފުޅުންނާ ހިއްސާކުރުމަށްޓަކާ އަޅުގަނޑުމެން ކުރިއަށް ގެންދާ ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމްގަ އަޅުގަނޑާ އެއްކޮށް ބައިވެރިވެވަޑައިގަންނަވަނީ އެންޓި ކޮރަޕްޝަން ކޮމިޝަން އޮފް މޯލްޑިވްސްގެ ރައީސް އާދަމް ޝާމިލް. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ އަޅުގަނޑު ޕްރޮގްރާމަށް. ޝުކުރިއްޔާ. އަޅުގަނޑު ހަމަ އެންމެ ފުރަތަމަ ވެސް އަހާލަން ބޭނުންވަނީ މި ރާއްޖޭގަ އަދި ބައިނަލްއަގްވާމީ ގޮތުން ވެސް އެންޓި ކޮރަޕްޝަންގެ ދުވަހެއް ފާހަގަކުރެވިގެން މި ދަނީ. ކޮބައިތޯ މި ދުވަސް ފާހަގަކުރުމުގެ ފަހަތުގަ މިވަނީ ކޮން ކަމެއްތޯ އަދި މިހާ މުހިއްމުވެގެން މިދަނީ ކީއްވެންތޯ މި ދުވަސް ފާހަގަކުރުމަށް؟ އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަޅުގަނޑުމެންގެ މި ދުވަސް ފާހަގަކުރުމަށްޓަކާ ތިބޭފުޅުން ހާއްސަ އިސްނެންގުމަކާއެކު ވަރަށް ހާއްސަ ޕްރޮގްރާމެއް އަޅުގަނޑުމެންނާ ގުޅިގެން އުފައްދާ ދެއްވާތީ އެއްކަމަކަށް. އަދި ބައިނަލްއަގްވާމީ އެންޓި ކޮރަޕްޝަން ދުވަހުގެ ހެޔޮއެދުމާ ތަހްނިޔާ މި ދާއިރާގެ މަސައްކަތް ކުރާ އެންމެހާ ބޭފުޅުންނަށް އަޅުގަނޑު އަރިސްކުރަން. އެ ބޭފުޅުން އެ ކުރައްވަނީ ވަރަށް ޖެހިލުން ކުޑަ، ވަރަށް އުނދަގޫ މަސައްކަތްޕުޅެއް. އަދި ހަމަ މި ދުވަހުގެ ތަހްނިޔާ މުބާރަކްބާދީ ދިވެހި ލޮބުވެތި ރައްޔިތުންނަށް އަރިސްކުރަން. ބައިނަލްއަގްވާމީ ގޮތުން ދިވެހިރާއްޖެ މިއޮތީ ގުޅި ލާމެހިފަ. އަޅުގަނޑުމެންނަކީ ވަކިން މުޅިން ދުނިޔޭގެ ބައެއް ނޫން. މުޅި ދުނިޔޭގެ މުޖުތަމަޢު ތެރޭގަ ހިމެނޭ ބައެއް އަޅުގަނޑުމެންނަކީ. އެނގިވަޑައިގަންނަވާނެ 2007ކުން ފެށިގެން ދިވެހިރާއްޖެ މިއޮތީ މި އަލިފް ދާލުގެ ކޮރަޕްޝަނާ ދެކޮޅު މުއާހަދާގަ ސޮއިކޮށްގެން، މި މުއާހަދާގެ ބައިވެރިއެއްގެ ގޮތުގަ އަޅުގަނޑުމެން މި ތިބީ. އެ މުއާހަދާގެ ތެރެއިން، އެ މުއާހަދާގެ ދަށުން އަންނަ ރިޒޮލިއުޝަނެއްގެ ތެރެއިން އަންނަ ދުވަހެއް ބައިނަލްއަގްވާމީ އެންޓި ކޮރަޕްޝަން ދުވަހަކީ 9 ޑިސެމްބަރު. އެގޮތުގަ ފާހަގަ ކުރަން އެއްބަސްވެގެން އަޅުގަނޑުމެން ހުރިހާ ގައުމުތަކުން މި ތިބީ. އެހެންމަ އެއީ އަސްލު މި ދުވަސް އުފަންވެގެން ވުޖޫދު މި ވީ ގޮތަކީ. ދެން މިއަހަރުގެ މި ދުވަސް ވަރަށް ބޮޑަށް ހާއްސަކުރެވިފަ މިއޮތީ ދުނިޔޭގަ އެބައެއް އާބާދީގެ ބޮޑު ނިސްބަތެއް ހިއްސާކުރާ ޒުވާނުންނަށް، ތިބޭފުޅުންނަށް. ޒުވާނުންނަކީ ކުރިމަގު ދުނިޔޭގެ ބައްޓަން ކުރަން ތިއްބެވި ބޭފުޅުން. އެބޭފުޅުންގެ ސިކުނޑިއާ، އެބޭފުޅުންގެ ވައްޓަފާޅިއާ، މަސައްކަތުގެ އަޚްލާގާ، ވިސްނުމާ، ފިކުރާ، މި ކަންކަމުގެ މައްޗަށް ދުނިޔޭގެ ކުރިމަގުގެ ނަޒާހަތްތެރިކަން ބިނާވާނެ. އެހެން މިފަހަރު މި އޮތީ ވެސް ޒުވާނުންނާ ގުޅިގެން ކޮރަޕްޝަނާ ދެކޮޅަށް ކުރިމަގު ނަޒާހަތްތެރިކަމުގެ ގޮތަށް ބައްޓަން ކުރުމުގެ މާނައިގަ މި އޮތީ. އެ ވަރަށް މާނަ ފުން ވާހަކައެއް އެ އަސްލު އެ ބުނެވެނީ. މާނައަކީ އަޅުގަނޑުމެން މިއަދު ޒުވާނުންނާ އެއްކޮށް ގުޅިގެން މަސައްކަތް ކުރަން މިޖެހެނީ އެތައް ޒަމާނަކަށް މީގެ ފަހުން ދުނިޔެ ދެކޭނެ އޭގެ ނަތީޖާތައް ރަނގަޅު ކުރުމަށްޓަކައި. މިއަދު އަޅުގަނޑުމެން އައިސް ހުއްޓި ދުނިޔެ މިއޮތް ވަގުތަކީ ވަރަށް ގިނަ ކަންކަން ކަންބޮޑުވުންތައް ހުރި ވަގުތެއް. އެކި ހިސާބުތަކުގަ އަޅުގަނޑުމެންގެ އެކި ގައުމުތަކުން، އެކި މުޖުތަމަޢުތަކުން ވަރަށް ގިނަ ކަންކަން ތަހައްމަލު ކުރަމުން އެބަ ގެންދަން. އަޅުގަނޑުމެން އެއްގޮތަކަށް ވެސް ދެކެން ބޭނުން ނުވާނެ ކަންކަން ދުނިޔޭގަ. އެ ހުރިހާ ކަމެއް އެހެން ވާން ދިމާވާ އެއް ސަބަބު ގޮތުގަ މި އިލްމުވެރިން ވިދާޅުވަނީ އެއީ އަސްލު ނަޒާހަތްތެރިކަން ކުޑަވެ ކޮރަޕްޝަނަށް މަގުފަހިވެފަ ހުރުމޭ. ބައެއް ކަހަލަ އަމިއްލަ ކަންކަން ނިންމުމަށްޓަކާ ރިޝްވަތު ދެވުމާ، ބައެއް ކަހަލަ ކަންކަމުގަ އެ ބަޔަކު ބޭނުންވާ ގޮތް ކުރިއެރުވުމަށްޓަކާ އެކި މެކެނިޒަމްތަކުގެ ތެރޭގަ ނުފޫޒާ ބާރު ބޭނުން ކުރުމުގެ ނަތީޖާ އެތައް ޒަމާނަކަށް ހިނގަމުން އައި ގޯސްތަކުގެ ނަތީޖާ މިއަދު އަޅުގަނޑު މި ދެކެނީ. އެހެންވީމަ ދެން ދުނިޔެ މިއޮތް ހިސާބުން ރަނގަޅު ހިސާބަކަށް ގެންދިއުމުގެ އެންމެ ބޮޑު ޒިންމާއެއް އަދާ ކުރެވެން އޮތީ ޒުވާނުންނަށޭ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ޒުވާނުންގެ ވިސްނުމާ ފިކުރާ ވައްޓަފާޅި ހުންނަ ގޮތަކުން އުއްމީދެއް ނުކެނޑޭ. އެހެންވީމަ އެއީ މިއަހަރު ޒުވާނުންނަށް ހާއްސަކޮށް އަޅުގަނޑުމެން ގާތްގަނޑަކަށް އަޅުގަނޑު މައުލޫމާތު ކުށްނޫނީ 1.8 ބިލިއަނަށްވުރެ ގިނަ ކަންނޭނގެ ޒުވާނުން ދުނިޔޭގެ އާބާދީގެ. އެހެންވީމަ އެ ބޭފުޅުންނަށް ހާއްސަ ކުރެވިގެން މިއަހަރުގެ ބައިނަލްއަގްވާމީ އެންޓި ކޮރަޕްޝަން ދުވަސް ފާހަގަ ކުރުމުގެ ބޭނުމަކީ އެއީ. އާދެ، ތި ވިދާޅުވި ގޮތަށް ހަމަ ޒުވާނުންނަށް މި އަހަރު މި ހާއްސަ ކުރެވިގެން ދާއިރުގަ ކޮބާތޯ ކޮރަޕްޝަނާ ދެކޮޅަށް ޒުވާނުންނަށް ކުރެވިދާނެ ކަންތައް ނޫނީ ހަމަ ޒުވާނުން ކުރަން ޖެހޭނެ ކަންތައްތަކަކީ؟ ނޫކަށި ފުރަޔަކީ އެއީ މި ވަރުބަލިކަމާ، ކަންނެތްކަމާ ދުރު ވަގުތުތަކަކަށް އަސްލު މި ވަނީ ގުދުރަތީ ގޮތުން، ޠަބީޢީ ގޮތުން ދެއްތޯ؟ އެހެންވީމަ ޒުވާނުންނަށް ހަގީގަތުގަ ވަރަށް ގިނަ ކަންކަން ކުރެވޭނެ. އަވަހަށް ހޭލައިގެން، އަވަހަށް ނުކުމެ މަސައްކަތުގަ ރަނގަޅު ހެޔޮ ނިޔަތާއެކު، ތެދުވެރިކަމާ، އަމާނަތްތެރިކަމާއެކު މަސައްކަތް ކުރުން އެއީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އެންމެ މުހިއްމު އެއްކަމަކީ. މާނަޔަކީ އަޅުގަނޑުމެންގެ ޒުވާނުން އެބޭފުޅުންގެ ޒިންމާދާރުކަމާ، އެބޭފުޅުންގެ އިޚްލާޞްތެރިކަން އެބަ ޖެހޭ މުޅި ޖުމްލަ އާބާދީއަށް ދައްކަން. އެ ވަރަށް މުހިއްމު ކަމެއް. ބައެއް ފަހަރު އަޅުގަނޑުމެން އަޑު މިއިވެނީ ޒުވާނުން ނުވާނެ ރަނގަޅެއް. ޒުވާނުން ވެއްޖިއްޔާ ތިބޭނީ ވަކި ގޮތަކަށޭ. ޒުވާނުން ވެއްޖިއްޔާމު ތިބޭނީ ރޭގަނޑު އެތައް ދަމެއް ވަންދެން މިހެން މިހެންނޭ. އަޅުގަނޑަށް ހީވަނީ އެ ނެރޭޓިވް ނޫނީ އެ ވާހަކަ އަޅުގަނޑުމެން ދައްކާ ގޮތް އަނެއް ކޮޅަށް ޖަހަން ޖެހިއްޖެ ކަންނޭ. އަޅުގަނޑުމެން ބާރުލާ ޒުވާނުން ގާތުގަ ބުނަން ވެއްޖެ ކަންނޭނގެ ތިބޭފުޅުން ރަނގަޅު ވެގެންނޭ ގައުމު ރަނގަޅު ވާން އޮތީ. މިސާލަކަށް އެބޭފުޅުން ގޯސްކަމަށް ވަންޏާ. އެހެންވީމަ، ނެގެޓިވް ނެރޭޓިވްއަކުން މި މުޅި ކަން ނޫނިއްޔާ އަޅުގަނޑު މި ވާހަކަ ދައްކާ ގޮތް އެބަޖެހޭ އީޖާބީ ނޫނީ ޕޮޒިޓިވްކޮށް ބަދަލުކޮށްދޭން އެބޭފުޅުންނަށް. ކޮން ޗެލެންޖެސްއެއްހޭ ޒުވާނުންނަށް ހުރީ، ކޮން ގޮންޖެހުންތަކެއްހޭ ޒުވާނުންނަށް ހުރީ ރަނގަޅުވާން؟ އަޅުގަނޑަށް ހީވަނީ އެއީ ސަބަބަކީ ރަނގަޅު ސިއްހަތެއްގަ ތިބި، ރަނގަޅު ވިސްނުމުގަ ތިބި، ރަނގަޅަށް ފަންކްޝަނަލް އިނގޭތޯ ތަބީއީ ގޮތުން ކުރާ ޒުވާން ޖީލެއްގަ ރަނގަޅު ނަޒާހަތްތެރި ބަޔަކު އުފެދެން އަންނަނީ. އެކަން ފެށެނީ އަދި އެއްވުރެސް ދުރު. އެކަމް ޒުވާނުންނަށް ކުރެވިދާނެ އެންމެ މުހިއްމު އެއްކަމަކީ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ކަނޑައެޅިގެން ފާޅުގަ ކޮރަޕްޝަނާ ދެކޮޅަށް ނޫނެކޭ ބުނުން. ނަޒާހަތްތެރިކަމަކީ ތިމާމެންގެ އެންމެ އަސާސީ ސިފަކަމަށް ބަހާ އަމަލުން ދެއްކުން. އެއީ ވޯޓެއްލާ ވަގުތު ކަމަށް ވެއްޖިޔާމު، ނަޒާހަތްތެރިކަމާ ވޯޓް ލެއްވުން. އެއީ ބަސް ބުނަން ޖެހޭ ވަގުތު ކަމަށް ވަންޏާމު، ތެދު ބަހުން ވާހަކަ ދެއްކުން. އެއީ އިޚްލާޞްތެރިކަމުގެ ވަގުތު ކަމަށް ވަންޏާ، އިޚްލާޞްތެރިކަމާއެކު ކުރާ މަސައްކަތެއް ކޮށް ނިންމުން. ގައުމަށްޓަކާ، އަޅުގަނޑުމެން ދީނަށްޓަކާ ކުރާ ކޮންމެ ކަމެއްގަ އެންމެ މުހިއްމީ ޒުވާނުން. އެހެންވީމަ ޒުވާނުންގެ ބަސް، ޒުވާނުންގެ ލޭ، ޒުވާނުން މި ގައުމު ދެމެހެއްޓި. ޝަހީދު ހުސެން އާދަމަކީ ޒުވާން ބޭފުޅެއް. އަޅުގަނޑުމެން ގައުމު، އަޅުގަނޑުމެން ކުރިމަތީގަ އެތައް ގޮތަކަށް ގޯސްވެގެން ދިޔަ ވަގުތުގަ އެބޭފުޅާ ސަލާމަތްކޮށްދެއްވި އޭ ބުނުން އަޅުގަނޑަށް ހީވަނީ މުޅިއަކުން ގޯހަކަށް ވާނެ. އެހެންވީމަ ޒުވާނުން އަޅުގަނޑުމެންގެ ގައުމު ކޮރަޕްޝަނުން ސަލާމަތްކޮށް، އެ ވަބާއިން މިންޖުކޮށް، ނަޒާހަތްތެރި ހިސާބަކަށް ގެންދިޔުން އެއީ ނުކުރެވޭނެ ކަމެއް ނޫން. އަލިރަސްގެފާނު ވަޑައިގެންނެވި މި ގައުމު. މިއަދުވެސް އެތައް ޒުވާނުން އެބަ ތިއްބެވި. އެ ޝުޢޫރާ، އެ ޙިކްމަތާ، އެ ކަންކަމުގެ ފުރިހަމަ އަޚްލާޤިއްޔަތު އަދި ޤައުމިއްޔަތުގެ ރޫޙާ އެ ހުރިހާ ކަމެއް ތިއްބެވި ބޭފުޅުން. އެހެންވީމަ މީ އެބޭފުޅުން ކުރިއަށް ޖެހިލައްވަންވީ ވަގުތު. މީ އެބޭފުޅުން ކޮރަޕްޝަނާ ދެކޮޅަށް ނޫނެކޭ ބަހާ އަމަލުން ވިދާޅުވަންވީ ވަގުތު. އޭގެ ތެރޭގަ އެބަހުރި ޒުވާނުން ޒުވާނުންނާ އެކުވެގެން ކުރެވޭނެ ކަންތައް، ޖަމިއްޔާ ޖަމާއަތްތަކުގެ ތެރޭ ކުރެވޭނެ ކަންތައް، އަދި ތިމާޔާ އެންމެ އެއްކޮށް އުޅޭ ދެން ތިބި ރަޙުމަތްތެރިންނަށް އެކަމަށް ރަނގަޅު މަގަށް މަގުފަހިކޮށްދީ، ރަނގަޅު ގޮތުގަ ސާބިތުވުމަށް ބާރުއެޅުން. ޕިއަރ ޕްރެޝާ މި ބުނާ ދެއްތޯ؟ ޒުވާނުންނަކީ އެންމެ އާންމުކޮށް ޒުވާނުން ޒުވާނުންނާ ގުޅިގެން އުޅޭ ބޭފުޅުން. އެހެންވީމަ އެއް ޕިއާ އަނެއް ޕިއާ، އެއް ޒުވާނަކު އަނެއް ޒުވާނަކަށް ތެދުމަގުގަ ހުރުމަށް، ރަނގަޅު ގޮތުގަ ހުރުމަށް، ނަޒާހަތްތެރިކަމުގަ ސާބިތުވުމަށް އެދޭ ހިތްވަރު އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުން އެންމެ މުހިއްމު އެކައްޗަކީ. އަޅުގަނޑުމެން ހަމަ ފެނިގެންދަނީ މި ގައުމުގެ ކޮންމެ ބޭފުޅަކު ހަމަ އިސް ބޭފުޅުންތައް ހަމަ ވިދާޅުވަމުން ގެންދަވާނީ މި ރާއްޖޭގެ ޖީލުތައް ނޫނީ ހަމަ ކޮންމެ ގައުމެއްގެ ވެސް މި ނަޒާހަތްތެރި ޖީލުތައް ބިނާވެގެން އަންނަން ޖެހޭ ކަމަށް ވިދާޅުވަމުން ގެންދަވާތަން. ކޮބާތޯ ނަޒާހަތްތެރި ޖީލެއް ބިނާކުރުމުގެ އެންމެ މުހިއްމު އަސާސަކީ؟ ހަގީގަތުގަ ގައުމިއްޔަތު އިނގޭތޯ؟ ގައުމިއްޔަތާ ދީނުގެ ހުރި ރީތި ސިފަތަކާ ދިވެހި ވަންތަ އަޚްލާޤިއްޔަތާ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުން. މާނަޔަކީ އަޅުގަނޑުމެންނަކީ މީގެ ޒަމާންތަކެއް ކުރިން އަދި މިއަދުވެސް ބައެއް ރަށްރަށުގަ ރުއްގަނޑު ތެރޭގަ ވެއްޓިފަ އޮންނަ ކާށީގެ ވަށައިގެން ބިމުގަ ބޮޅެއް ކުރަހާފަ އޮތިއްޔާ މީހަކު އަތެއް ނުލާނެ. އެއީ ދިވެހި ވަންތަ ސިފަތަކެއް. އެހެންވީމަ އަޅުގަނޑުމެން އެ ސިފަތައް އާލާކޮށް ދިރުވުން އެ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އަންނަން އޮތް ޖީލް ކޮރަޕްޝަނުގެ ވަބާއިން ސަލާމަތްކޮށް ނަޒާހަތްތެރި ޖީލަކަށް ހެދުމަށް އަޅުގަނޑުމެންނަށް ކުރަން އެންމެ މުހިއްމު ކަމަކީ. އެގޮތުން އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މިއަދުގެ އަޅުގަނޑުމެންގެ މަންހަޖު، އަޅުގަނޑުމެންނަށް މި ކިޔަވަދެވޭ، މި ކިޔަވަދިނުން ހަމައެކަނި ފޮތުގަ އޮތްގޮތެއް ނޫން. އެ ކިޔަވަދެވޭ ދިނުން އިނގޭތޯ؟ އެކަން އަޅުގަނޑުމެންނަށް ތަންފީޒު ކުރެވޭ ގޮތް އަޅުގަނޑުމެން އެބަ ޖެހޭ ބަލަން. އަޅުގަނޑުމެންނަށް ކިޔަވަން މި ދެވެނީ އަޅުގަނޑުމެންގެ މުގައްރަރުގަ އެ އޮތް ސިފަތައް ހާސިލް ވާނެ ފަދައިންތޯ؟ އަޅުގަނޑުމެން 12 އަހަރު ކޮށްފަ މިސާލަކަށް މަދަރުސާއަށް ނުކުންނަ ކުއްޖާ ކިބާގަ ހުންނަނީ އަޅުގަނޑުމެން ބޭނުންވާ ނަޒާހަތްތެރިކަމުގެ ސިފަތައްތޯ، ގައުމިއްޔަތުގެ ސިފަތައްތޯ، ދިވެހި ވަންތަކަމުގެ ސިފަތައްތޯ، ގައުމަށް ލޯބިކުރުމުގެ ސިފަތައްތޯ؟ މީ އަޅުގަނޑުމެން ހަމަ ފަށަން ޖެހޭ ހިސާބު ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަނީ. އަޅުގަނޑު ގަބޫލުކުރަނީ މިހާރު ތިބެވުނު ހިސާބެއް އަޅުގަނޑުމެންނަށް އެނގޭނެ މިންވަރެއްގެ ދިރާސާއެއް އަޅުގަނޑުމެން ހަދަން ޖެހޭ ހަމަ އޭގެ ޒާތުގަ އޭގަ އެ އޮންނަ މި ފަންނިޔަތުގެ ބޭފުޅުން ބޭނުންކޮށްގެން. އެއަށް ފަހު އަޅުގަނޑުމެންނަށް މި ތިބެވުނު ހިސާބަކުން ދެން ދާން ބޭނުންވާ ހިސާބަކާ ދޭތެރޭގަ މިއޮތީ ކިހާ ހުސްކަމެއްތޯ، ގެޕެއްތޯ، އެ ބަލަން ޖެހޭ. ބެލުމަށް ފަހުގަ ރަނގަޅަށް ރޭވިގެން، އޯގަނައިޒް ވެވިގެން، އެންމެން ގުޅިގެން އިނގޭތޯ؟ އެއްބަޔަކު އަނެއްބަޔަކަށް ގުޅިގެން ދައުލަތެއް މި ދައުލަތުން ނެއްޓެވިގެން ހަމަ އެއްވެސް ބަޔަކަށް ނުތިބެވޭނެ. ދައުލަތެއްގެ ސިފަ މި އަންނަނީ އެކުވެގެން، އެކުވެރިވެގެން މަސައްކަތް ކުރާ ކުރުމުގެ ތެރެއިން. އެހެންވީމަ އެއީކީ މިނިވަން މުއައްސަސާއެއްތޯ، ނުވަތަ އެ މަސައްކަތްކުރާ ތަނަކީ ސަރުކާރަށް ނިސްބަތްވާ ތަނެއްތޯ ނޫނީ ދައުލަތުގެ އެހެން ބާރެއްތޯ، މީ އަޅުގަނޑަށް ހީވަނީ މި ބޭނުމަށްޓަކާ އަޅުގަނޑު މިއަދު މި ދެކެވޭ ވާހަކައިގެ ބޭނުމަށްޓަކާ އެއްގޮތަކަށް އަޅުގަނޑުމެން އެޔަށް ސަމާލުކަން ދޭންވީ ކަމެއް ނޫން. އަޅުގަނޑުގެ މި ނުކުތާއަކީ ވަރަށް ބޮޑަށް އެކުވެގެން އަންނަން އޮތް ޖީލް އަޅުގަނޑުމެންނަށް ރަނގަޅަށް ތަރުބިޔަތު ކުރެވޭނެ މަގަށް އެ ކޮންމެ ތަނެއްގަ މީޑިއާ ކަމަށް ވެއްޖެ މީޑިއާގެ ދައުރު، ޕީއެސްއެމް ކަމަށް ވެއްޖެ ޕީއެސްއެމްގެ ދައުރު، އޭސީސީ ކަމަށް ވެއްޖެ އޭސީސީގެ ދައުރު، ކޮންމެ ތަނެއްގެ ދައުރު ގުޅިގެން އެކުވެރިކަމާއެކު މަސައްކަތް ކުރެވިގެން ނޫނީ އަޅުގަނޑަށް ގަބޫލު ކުރަނީ އަޅުގަނޑު މި އުއްމީދު ކުރާވަރުގެ ޖީލެއް ބިނާ ކުރުމަށް ދަތިތަކެއް ދިމާވާނެ. މި ކޮރަޕްޝަން އުފެދިފަވާ މާހައުލެއް ނޫނިޔާމު ކޮރަޕްޝަންގެ މި ކަންތައްތައް އިތުރުވެފަވާ ގައުމެއްގަ ކޮބައިތޯ ފެނިގެން ދާނެ ކަންތައްތަކަކީ؟ މިސާލަކަށް ބުނާ ކަމުގަ ވާނަމަ، މި ޒުވާނުންގެ ތެރޭގަ ނޫނިޔާމުން އެ ގައުމެއްގެ މި ރައްޔިތުންގެ މުޖުތަމަޢަށް ކިހާވަރެއްގެ އަސަރުތަކެއް ފެނިގެން ދާނެތޯ؟ ވަރަށް ރަނގަޅު މި ސުވާލެއް. އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ތީ އަސްލު އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ފަހަރު ކޮރަޕްޝަނުގެ ގެއްލުން މާނަ ކުރެވެނީ ފައިސާ. މިތަން ނިސްބަތުން މިހާ ފައިސާއެއް، މިހާ ވަރެއްގެ ފައިސާއެއް ގެއްލި ހިނގައްޖެ އަހަރެއް ތެރޭ މިސާލަކަށް ނޫނީ 5 އަހަރު ތެރޭ ނޫނީ 10 އަހަރު ތެރޭ ނޫނީ 15 އަހަރު ތެރޭ ދެއްތޯ؟ އެއީ އޭގެ މި މާލީ ގެއްލުން. ކޮރަޕްޝަނަކީ މާލީ ގެއްލުމުގެ އިތުރަށް އޭގެ ގެއްލުން އަޅުގަނޑުމެންނަށް މިންކުރަން ދަތި ގޮތަށް ގެއްލުން އަޅުގަނޑުމެންނަށް ކުރުވާ އެއްޗެއް. އެންމެ މުހިއްމު ހަމަ މިސާލެއް އަޅުގަނޑު ނަންގަންނާނަން. މި އަޅުގަނޑުމެން މިއަދު ސުވާލު ކޮށްލާއިރުގަ މުޖުތަމަޢުގަ މި އިތުބާރު، އިނގޭތަ؟ އިތުބާރު އަޅުގަނޑުމެން ކިތަންމެ ތެދު ހެދިޔަސް ކުރޭތޯ މުއައްސަސާތަކަށް؟ ކިތަންމެ ތެދު ހެދިޔަސް. އެއީ ކޮރަޕްޝަންގެ ގެއްލުން. މި އިލްމުވެރިން ވިދާޅުވާ ގޮތަށް ކޮރަޕްޝަނަށް ލިބޭނެ އެންމެ ބޮޑު ގެއްލުމަކީ، އިނގޭތޯ؟ ގަސްތުގަ ބަޔަކު ރާވައިގެން ދައުލަތުގެ ތެރޭ ހުންނަ މުހިއްމު އަސާސީ ގުނަންތަކުގެ އިތުބާރު ގެއްލުވާލުން. އަޅުގަނޑަށް ހީވަނީ މި ވާހަކަ އިތުރަށް އަޅުގަނޑު ނުބުންޏަސް އަޅުގަނޑުމެންނަށް އަންދާޒާ ކުރެވޭހާ ކަންކަން ހިނގަމުންދާ ދުވަސްވަރެއް މި. ޒަމާންތަކެއް މި. އެހެންވީމަ އަޅުގަނޑުމެންގެ ރާއްޖެއަށް މި ފެތުރިފަ މިއޮތް ދޮގު ހެދުމުގެ ސަގާފަތު، އަބުރު ކަތިލުމުގެ ސަގާފަތު، އެއީ ޖެހިލުމެއް ނެތި ވަކި ދިމާލަކަށް ފައިދާޔާ މަންފާ ގެންދަން ކުރެވޭ ކަން. އެންމެ އާންމު މާނައިގަ އެއީ އަސްލު ނަޒާހަތްތެރިކަން ނެތި ކޮރަޕްޝަން އަށިގެންފަ ހުންނަ މުޖުތަމަޢު ފެންނާނެ އެއް ސިފައަކީ. މީ ހަމަ އަޅުގަނޑު މިހެން އިނދެ ބުނާ އެއްޗެއް ނޫން. މީ ހަމަ އެކަމުގެ އިލްމުވެރިން ވިދާޅުވެފަ ހުރި ވާހަކަ. ޓްރަސްޓް، އިނގޭތޯ؟ އިތުބާރު ގެއްލި ގޮސް އޮންނަ މުޖުތަމަޢެއް އުފަންވުން. ދެން އެއާ އެކު ދިމާވާނެ އެންމެ ބޮޑު ކަމަކީ ހިދުމަތްތަކަށް ފަސޭހަ ނުލިބުން. މިސާލަކަށް ބުނާ ކަމަށް ވަންޏާ އަޅުގަނޑުމެން ރާއްޖޭގެ ގޮތްގޮތެއް ހަމަ އަޅުގަނޑުމެންނަށް އެއްގޮތަކަސް ނުދެކެން. ބައެއް ގައުމުތަކުގަ މަގެއްގެ މަތިން ވެސް ނުދެވޭނެ ލާރި ނުދީ. އިނގޭތަ؟ ކޮންމެސް މައްސަލައެއްގަ މީހާ ބެދޭނެ. ދެން ސަލާމަތްވެވޭނީ ލާރި ދީގެން. އެ މައްސަލަ ކޮންމެ އޮވެގެން ކަމަކަށް ވާކަށް ވެސް ނުޖެހޭ އެ ގައުމުތަކުގަ. އެކަމް އަޅުގަނޑުމެން ރާއްޖެ އެ ހިސާބަށް ދިޔަކަމެއް އެނގޭނެ ކަހަލަ ކަންކަމެއް ދިމައެއް ނުވޭ އަޅުގަނޑުމެންގެ ދުވަހުގެ ދިރިއުޅުމުގެ ތެރެއިން. ދެއްތޯ؟ މަގުމަތިން ވިޔަސް، ހޮސްޕިޓަލެއްގެ ކިއޫއިން ވިޔަސް، ނުވަތަ އެހެން ތަނަކުން ވިޔަސް. އެކަމް އަޅުގަނޑުމެން ރާއްޖޭގަސް ކަންތައްތައް ހުރިގޮތުން ބައެއްފަހަރު ހަމަ މިހާރު އަޅުގަނޑުމެންނަށް މިހިން ބޭއިޚްތިޔާރުގަ ތަނެއްގެ ވާހަކަ ދެކެވޭއިރަށް ވިސްނާދެވޭ، ނޫނީ މީހުން ހަމަ ބުނާނެ، ތިމެންނަ ދަންނަ މީހަކު އެތާ އެބަ ހުރިބާއޭ، ތިމެންނާ ރައްޓެހި މީހަކު އެތާ އެބަ ހުރިބާއޭ. މީ އަދި އާސަންދަ ކަމަށްވިޔަސް، އެންސްޕާ ކަމަށްވިޔަސް، ހުރިހާ ކަމެއް ރަނގަޅަށް ހިނގާ ނިޒާމެއްގެ ތެރޭ ކަމަށްވިޔަސް، ކޮންމެ ކަމެއް ދިމާ ކަމަށްވިޔަސް ވިސްނާލެވޭ، ނޫނީ މީހުންގެ އަނގައިން ބޭއިޚްތިޔާރުގަ ބުނެވޭ އެއްޗެއް، ތިތާ ހުންނާނެ ރައްޓެއްސެއް ނޫނީ ތާ އެބަ ހުރިބާއޭ ރައްޓެއްސެއް. އެއީ މި ސަގާފަތުގެ ނަތީޖާއަކީ. އަބަދުވެސް ވިސްނާލެވޭނެ ހިދުމަތެއް ހޯދުމަށް އަވަސްކުރަން އޮތީ ކޮން ގޮތެއްތޯ؟ އެއީ ތިމާޔާ ގުޅުން ހުރި މީހެއް ހުރީތޯ؟ ނޫނީ އެހެން މީހެއް ރައްޓެއްސެއް މެދުވެރިވެގެން އެކަން އަވަސް ކުރާނީތޯ؟ މިކަހަލަ އަޅުގަނޑުމެންގެ ސުލޫކާ ގުޅޭ ސިފަތައް އަސްލު ނޭނގި ތިބެ އަޅުގަނޑުމެންނަށް އާދެވޭ ހިސާބަށް އަންނާނެ. އެއީ ވަރަށް ބޮޑެތި އޭގެ އަޅުގަނޑުމެން އޭގެން އަރައިގަންނަން ދަތިވާ ކަހަލަ ސިފަތައް އެހުންނަނީ. ދެން ހަމަ ޔަގީންކަމެއް އަޅުގަނޑުމެންނަށް އެއްވެސް ޝައްކެއް ނެތް މިންވަރަށް މާލީ ގޮތުން ބޮޑެތި ގެއްލުންތައް ކުރިމަތިވެ އިޤްތިޞާދީ ކުށެއް، ކޮރަޕްޝަނަކީ ހަމަ އިޤްތިޞާދުގެ އެންމެ ހަމަ އަސާސީ ރުކުންތައް ހަލާކޮށްލާ ކުށެއް ކޮރަޕްޝަނަކީ. ތި ވިދާޅުވި ގޮތަށް ހަމަ އަޅުގަނޑުމެންގެ ތެރޭގަ މުޖުތަމަޢު ތެރޭގަ ކޮރަޕްޝަނާ ގުޅޭ ގޮތުން މައުލޫމާތު އަދިވެސް ހަމަ މަދުކަން އަޅުގަނޑުމެން ފާހަގަކޮށްލެވޭ. ދެންމެ ހަމަ ތި ވިދާޅުވި ގޮތަށް މާލީ ގޮތުން ލިބޭ ގެއްލުމެއް އެކަނި ގޮތުގަ އަޅުގަނޑުމެންނަށް ގަބޫލު ކުރެވިފަ މި އޮންނަނީ ކޮރަޕްޝަނަކީ. އަދި މި ހަމަ ދެންމެ ތި ވިދާޅުވި ގޮތަށް އަޅުގަނޑުމެން ތެރޭގަ ހަމަ ބައެއް ފަރާތްތަކުން މި ޚިދުމަތަކަށް ލުމުގެ ކުރިން ހަމަ ވިސްނާ ވަރަށް ބޮޑަށް އެތަނެއްގަ ތިމަންނަ މި އާއިލާ ބޭފުޅަކު ނޫނީ ހަމަ ދަންނަ ބޭފުޅަކު ހުރިތޯ އެގޮތަށް އެބަ ވިސްނާ. މިފަދަ ކަންތައްތައް އިޚްތިޔާރުން ބޭރުގަ މި ކުރެވެނީ. އެހެންނަމަވެސް، މި އެހެންކަމުން މިފަދަ ކަންތައްތައް މީހުންނަށް ދަސްކޮށްދިނުން ނޫނިޔާމުން އެ ހޭލުންތެރި ކުރުވުމަށްޓަކާ، މި އެ ކަންތައްތައް ހަވާލުކުރެވިފަ، ޒިންމާތައް ހަވާލުކުރެވިފަ އިދާރާތަކުން ކުރުމަކީ ކިހާ މުހިއްމު ކަމެއްތޯ؟ ވަރަށް މުހިއްމު ކަމެއް ނޫންތޯ ކުރު ޖަވާބަކީ. ވަރަށް މުހިއްމު ކަމެއް. އެއީ އަޅުގަނޑުމެން މިކަހަލަ ދުވަސްދުވަސް އަސްލު ފާހަގަ ކުރުމުގެ ވެސް އެއް ބޭނުމަކީ. އަޅުގަނޑަށް ހީވަނީ އަދި އަޅުގަނޑަށް ބޮޑަށް ގަބޫލު ކުރެވެނީ މިހާރު އަޅުގަނޑުމެން މި މަސައްކަތް ކުރާ ގޮތްވެސް މާ ބަދަލު ކުރަން ޖެހޭހެން އިނގޭތޯ. މިހާރު މިސާލަކަށް އަޅުގަނޑުމެންގެ އާބާދީގަ މި ފްރެގްމެންޓް ވެފަ ހުރިއިރުގަ މިސާލަކަށް މި ހިންގަވާ ދެއްތޯ ކިޔަމާ މިސާލަކަށް 18 އަހަރުން ފެށިގެން މައްޗަށް ގޮސް 25 އަހަރާ ދޭތެރޭގަ އަޅުގަނޑުމެންގެ ޒުވާނުންގެ އާބާދީ ވިސްނަނީ ކިހިނެއްތޯ؟ ޓީވީ ބަލާތޯ؟ ބަލަނީ ކޯއްޗެއްތޯ؟ ކިޔަނީ ކޯއްޗެއްތޯ؟ އެބޭފުޅުން ވަގުތު ހޭދަކުރަނީ ކިހިނެއްތޯ؟ މި ހަމަ އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ ކަންކަން. އެހެންމަ މި އެވެއާނެސް ޕްރޮގްރާމް އަދި ހިންގިޔަކަސް ނުވެ، އެ އުމުރުފުރާގެ އެބޭފުޅުންނާ ގުޅޭ ގޮތަށް ހިންގަން ޖެހޭ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަނީ. އެބޭފުޅުންނަށް އަޅުގަނޑުމެންނަށް ވާސިލް ވެވެން އޮތީ ކޮން މަގަކުން ކިހިނެއް ހިނގައިގެންތޯ؟ އަވަހަށް އެކަން ކުރެވޭނީ ކިހިނެއްތޯ؟ މި ހަމަ ކުރަން މުހިއްމު ކަންކަން ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަނީ. އެހެނަސް ހަމަ ގިނަ ގައުމުތަކުގަ އަދިވެސް ބޮޑަށް ކޮރަޕްޝަންގެ ކަމުގެ ވާހަކަ ދެކެވޭއިރު މި ފޯކަސް ކުރެވެނީ ކޮރަޕްޝަންގެ ކުށްކުރާ މީހުން ހިފާ ހައްޔަރުކޮށް އަދަބު ދިނުމުގެ މައްޗަށް. އެވެސް ގޮތެއް، މުހިއްމު ކަމެއް.